드리킹의 큰 니넛 드리킹의 큰 니넛 드리킹의 큰 니넛 드리킹의 큰 니넛 누군지 알지 봉지에 빠지는 한이 있어도 안 돼 넌 절대 눈에 띄어선 안 돼 하지만 국맛이 이상해 뒷집속에 숨게 될걸 에그로 아이스크림 올린 블루베리 파이 사이로 빨리 지나가 이거 먹어야지 여기 있고 싶다면 들키지마 들키면 큰 니넛 제조기 안에 숨어있어 들키면 큰 니넛 뻔뻔하게 진실이 웃으려 DJ 바랄 수도 있겠지만 조심스레 움직여 제프로 감시해 나한테 막 들키지 않는다면 무사할 거야 하지만 거기 가면 춤춰야 해 마냥 먹으려나 봐봐 위삼삼 조각나 개시 와! 미니피자다! 여기 있고 싶으면 들키지마 들키면 큰 니넛 슈터 요리는 혼자 먹었지 아이고 들키면 큰 니넛 요리 땜에 진구를 버려 들키면 큰 니넛 들키지 말 않으면 잘 못할 거 없잖아 들키면 큰 니넛 아악! 아악!